హలో ఎవరీవన్, దిస్ ఇస్ సిఎస్ఆర్. వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం ఈ వీడియోలో నాసా ఫిబ్రవరిలో ల్యాండ్ చేసిన పర్సివరెన్స్ రోవర్ మార్స్ మీద ఎలాంటి మైల్ స్టోన్స్ని కంప్లీట్ చేసిందో తెలుసుకుందాం. అంటే మార్స్ మీద హెలికాప్టర్ని ఫ్లైట్ చేసే ప్రయోగం గురించి, అలాగే మార్స్ అట్మాస్ఫియర్ నుండి ఆక్సిజన్ని తయారు చేసే ప్రయోగం గురించి తెలుసుకుందాం. సో లెట్ us స్టార్ట్ అవర్ వీడియో. అందరికీ తెలిసిందే, నాసా పర్సివరెన్స్ రోవర్ని మార్స్ మీదకి కొన్ని గొప్ప ప్రయోగాలు చేయడానికి పంపింది. అందులో మార్స్ హెలికాప్టర్ అనేది ఒకటి. నాసా రీసెంట్గా ఈ మార్స్ హెలికాప్టర్ని టేక్ ఆఫ్ చేసి ఫ్లైట్ చేసింది. దానికి సంబంధించిన వీడియోని ఇప్పుడు చూడండి. This is downlink. We are beginning to see data products. Rotor motors appear healthy. All actuators appear healthy. Ingenuity is reporting having performed spin-up, takeoff, climb, hover, descent, landing, touchdown, and spin down. Altimeter data confirms that Ingenuity has performed its first flight of a powered aircraft on another planet. We can now say that human beings have flown a rotorcraft on another planet. Let's get back to work and more flights. Congratulations. చూసారుగా, నాసా మార్స్ మీద సక్సెస్ఫుల్గా హెలికాప్టర్ని ఫ్లైట్ చేసింది. సో ఫ్యూచర్లో మార్స్ని డ్రోన్స్తో ఏరియల్ వ్యూలో పరిశోధిస్తూ రోవర్స్ వెళ్ళలేని చోటుకి కూడా వెళ్ళి ప్రయోగాలు చేయబోతుంది. ఈ పర్సివరెన్స్ మిషన్లో ఇంకో గొప్ప ప్రయోగం మార్స్ అట్మాస్ఫియర్ నుండి ఆక్సిజన్ని తయారు చేయడం. అయితే నాసా రీసెంట్గా ఈ ప్రయోగాన్ని కూడా కంప్లీట్ చేసింది. ఈ పర్సివరెన్స్ రోవర్లో మార్స్ అట్మాస్ఫియర్లో ఉన్న కార్బన్ డైఆక్సైడ్ని ఆక్సిజన్గా మార్చడానికి ఒక ఇన్స్ట్రుమెంట్ని అటాచ్ చేశారు. అదే MOXIE. ఇది రీసెంట్గా కండక్ట్ చేసిన ఎక్స్పెరిమెంట్లో MOXIE గంటకు 6 గ్రామ్స్ ఆఫ్ ఆక్సిజన్ని తయారు చేయడం స్టార్ట్ చేసింది. ఈ ప్రాసెస్లో ఆక్సిజన్ తయారయ్యే రేట్ కొద్దిగా తగ్గింది. 1 అవర్ తర్వాత ఇది 5.4 గ్రామ్స్ ఆఫ్ ఆక్సిజన్ని తయారు చేసింది. ఇది ఒక ఆస్ట్రోనాట్ 10 మినిట్స్ మార్స్ మీద ఉండడానికి సరిపోతుంది. ఈ ఎక్స్పెరిమెంట్ ఒక గొప్ప మైల్ స్టోన్ అని చెప్పొచ్చు. ఈ ఎక్స్పెరిమెంట్ వల్ల ఫ్యూచర్లో ఆస్ట్రోనాట్స్ అక్కడే ఉండడానికి ఇంకా రాకెట్ ఫ్యూయల్స్కి ఉపయోగపడబోతుంది. సో ఇదేనమాట నాసా సక్సెస్ఫుల్గా టెస్ట్ చేసిన 2 గొప్ప ప్రయోగాలు. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, కామెంట్ చేయండి, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. ఇంకా ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోకుంటే వెంటనే సబ్స్క్రైబ్ చేసుకొని దాని పక్కన ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. థ్యాంక్ యూ ఆల్.